హలో ఫ్రెండ్స్, ఈరోజు మనం విజయవాడ కొండ ఎక్కుతున్నాం. చూడండి ఫ్రెండ్స్ ఎంత పైకి ఉందో. ఇదిగోండి ప్లేస్ చూడండి ఎలా ఉందో. ఎక్కేసాం ఫ్రెండ్స్, కొంచెం ఇంకా అంత పైకి ఎక్కాలి ఫ్రెండ్స్. ఫ్రెండ్స్ వెళ్తున్నాం, దారి జారుతుంది ఫ్రెండ్స్. నేను మా మాయ మా పిల్లని మా అన్న ఎక్కుతున్నాం ఫ్రెండ్స్. మేము నలుగురు ఎక్కుతున్నాం. చూడండి ఫ్రెండ్స్ ఎంత గడ్డి ఉందో, ముళ్ళు కూడా ఉన్నాయి ఫ్రెండ్స్.